समझ थोड़ी थोड़ी समझ आए बाबा चार्ज के गए इतना का है चार्ज दो জানি না চার্জ দিয়ে কি করতে হয় তাহলে পেয়ার করতে হয় হ্যাঁ ওটা তোমার জন্য আর তোমার জন্য কি আমি তো জানি না আমি কি করে জানবো আমার জন্য কিছু না উষার জন্য কি উষার জন্য প্রে এই মেরো না খুব লাগবে মেরো না খুব লাগবে এটা কি হলো হ্যাঁ মেরে কত দিয়েছো? কষ্ট করে লাগছে খুব লাগলো তো বটটার যা বর কার বর বট বড় না বড় এই মেরো না আমি কিন্তু মারিনি ঠিক আছে আমি কিছু করিনি বাবা হেভি বটটা এইখানে নিয়ে গেল ও কিছু করে না ও কিছু জানে না আমি কিছু করি না আমি কিছু জানি না ব্যাগটা হেভি তো পুচকি মতো লুট ধরবে কম আমার পায়ে লাইট জ্বলে না জানো ভালো তোমার ব্যাটারি চার্জ নেই কি হলো বুঝলাম না আমি কি নিলাম এত কত করে তোমার ব্যাটারি চার্জ নেই গো right now আমাদের পাবজিতে আমাদের পাবজির একটা গ্রুপ আছে গ্রুপটা একটা লোক আছে ঠিক আছে সেই লোকটা আমার সাথে চ্যাটিং করে আলাদা নাম্বার দিয়ে আর গ্রুপে অ্যাড আছে সে অন্য নাম দিয়ে আর কে বুঝতে পারি না একেম দিলাম খুশি তোমাকে thank you so ইটস ওকে কে গ্রুপে চ্যাটিং করো এইভাবে হ্যালো আরে গ্রুপে আলাদা নাম্বারে হ্যাঁ বিষয়টা শুনেছি পার্সনটাকে ও I need them like now আমি বুঝতে পারি না যে আমার কথা হাহি করবে এটাকে করার সাহস কারণ নেই আসো এমন নিয়ে যাও okay রোশনিটা কে গো রোশনি আমার বোন এমন দিয়েছি আমি একা আমার মামার মেয়ে গো। দুটো এমন এটা কি অনেক এমন দিয়েছি ব্যাগে জায়গা হবে তোমার 200টা এমো পেলেছি 200টা দুটো 100 এর স্লট ডাউন করেছি আমি তোমার গ্লিচ হয়ে গেছে কি দেখো ভালো হয়েছে তোকে আমি মজাক করছি না আমরা করতে হবে না তো দোকানে 100 এর স্লট নামালাম বলি দুটো এই তো হ্যাঁ ভালো লাগে না এখানে 200টাই এমো আছে নিয়ে যাও গুড হব দেবে ও ভাই মাল মুঝে মারো আসো মেশিন গান নিয়ে যাও আমি আবার I got supplies. তো রয়েছে ভালো নয় খুব ভালো গো তাহলে জানো না খুব খুব শক্তি ভালো আমি জানি কিন্তু আমার এখন মেশিন গানে একটু দরকার নেই Supplies. মেশিন গানে খুব শক্তি আর অনেক এমো আছে 15টা 5.56 লাগবে পিস্তল আমি 5 এমন ইউজ করছি না ফাইবার এমন ইউজ করছো না ভালো করেছো হুইচ ক্যান ইউজিং 9 আর 7 মেশিন গানটা নিতে পারতে তো 5 এর এমো দিয়ে 9 ইউজ করতে আমার দরকার নেই ইয়েস ये मेरो ना ये बाबा मेरो ना जा मेरे दिले তোমাদের ওখানে এত বট কেন আসছে M7 AKM কোনটা হুইচান AKM চালাবো এই ম্যাচে
দেখি বেরিয়ে যায় একটা স্কোয়াড। গাড়িতে নষ্ট করে দিলে খুব মজা পেলে নাকি? কেন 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 আমি কিছু করিনি, যা করেছে এই খুশি করেছে, খুশি। এই তো আমার তো খাই নেই। এই তো গুলগুলা গাড়ি। এই গাড়িতে যাবো এবার সবাই। এমন যেন অদ্ভুত লাগলো দেখি, অদ্ভুতটা কি জিনিস। আমিও দেখার চেষ্টা করছি। কি হলো ব্যাপারটা? উল্টো দিকে যাচ্ছে। Yes, yes, ভালো লাগে না। yes! অদ্ভুত ব্যাপার, অদ্ভুত ব্যাপার, ভালোই লাগে আমাদের। অদ্ভুত ব্যাপার, অদ্ভুত হয়ে গেল, অদ্ভুত ব্যাপার, অদ্ভুত, অদ্ভুত ভাবে কিলটা চুরি হয়ে গেল। কোথায় দেখো? फिर से हमको किल मिला, এটা কিন্তু একদম ছিল না। मजा आया, किल चोर। I will got a new tag, kill chore. বসে শুয়ে পড়ে আছে আর নজরে এই? যায়নি যে শুয়ে আছে। সামনে গাড়ি আছে ওই জন্য যাচ্ছে। এই এসো না। কিল পাচ্ছে না বলে কি করছে দেখ। ওরা বট মারবে, এনিমি মারবে, সব মারবে তো আর। जो नॉक हमें आस्ते थोड़ा आस्ते बात करो। Marked a location. কি হলো বলো তো? ও হেলকিট আছে এখানে, উপরে এসো। না বলছি এখানে হেলকিট আছে বডিতে, এখানে আছে। হেলকিট আছে, স্মোক আছে। চারটে করে। गाड़ी गाड़ी रुका है पीछे। अबे गंदा मारेगा। गुड शॉट। गुड गुड गुड। एक और है घास पे लेटा हुआ है। Marked a location. पिस्तौल मार्क करो ना। गुड शॉट गुड शॉट। কেউ যেতে পারবে? कोথায়? शांति शांति, पीछे आओ पीछे आओ। जल्दी आओ जल्दी आओ, अंदर आओ अंदर आओ। আরে এখানে ওপেন হয়ে আছে। এই কোনটায় এসো, কোনটায় কোনটায় কোনটায়, কুইক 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 কুইক। শান্তি শান্তি শান্তি। ফায়ার দাও তুমি, ফায়ার।
পুশ করছে কেউ পিছন দেখাচ্ছ কেন এত আসতে পারবে अबे यार भयंकर फिर से लैग रेड जोन एनिमी एनिमी मारो मारो उतरो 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 बग्गी ऊपर चढ़ो ऊपर चढ़ो ऊपर चढ़ो छुप जाओ नीचे हो जाओ गुड शॉट छुप जाओ छुप जाओ छुप जाओ हेल्थ मारो हेल्थ मारो हेल्थ मारो हेल्थ मारो रिलोड बाद में करना হবে না গো हो गया जोन आओ सावधानी से नॉक मत होना नॉक मत होना स्मोक करो जल्दी जल्दी आओ रश हो जाएगा जल्दी आओ मैच बर्बाद